집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요. 강아지가 재채기를 하는지 조차 모르시는 분들도 있지만 재채기하는 강아지들이 적지 않은데요. 강아지 재채기는 일반적인 재채기뿐 아니라 역재채기도 있습니다. 그리고 재채기 할 때보다는 아주 특이한 소리와 행동을 나타내는 역재채기 할 때 강아지에게 큰 문제가 생긴 것처럼 보여 깜짝 놀라시는 분들이 있는데요. 자, 그럼 강아지 재채기와 역재채기의 원인, 차이점 그리고 대처 방법에 대해 알아볼까요? 강아지 재채기든 역재채기든 원인은 같은데요. 호흡기도를 무엇인가가 자극을 주기 때문에 이를 제거하기 위한 노력으로 재채기를 하거나 또는 역재채기를 하는 것입니다. 재채기가 콧구멍으로 빠르게 숨을 내쉬면서 발생하는데 반해 역재채기는 강아지가 숨을 들이마시며 발생하는 것이 차이점인데요. 강아지가 갑자기 머리와 목을 길게 내려빼고는 입을 다문 채 갑작스럽게 숨을 들이마시며 콧소리를 내는 것이 역재채기입니다. 그렇다면 강아지는 어떤 때 재채기를 하고 어떤 경우에 역재채기를 할까요? 강아지 재채기와 역재채기는 호흡기도에 자극을 주는 원인이 호흡기도 내 어디에 있느냐에 따라 결정되는데요. 즉, 어떤 것이 더 효과적으로 자극을 제거할 수 있느냐에 따라 재채기를 하거나 또는 역재채기를 하는 것입니다. 그렇다면 강아지 재채기와 역재채기 중 어떤 것이 더 문제일까요? 사실 재채기는 별 문제 아닌 경우가 대부분이고 문제가 된다면 역재채기인데요. 하지만 어쩌다 하는 강아지 역재채기는 문제될 것이 없습니다. 다만 역재채기가 반복된다면 콧구멍이나 호흡기도 뇌의 화학물질이나 이물질이 알러지 반응을 일으키고 있을 가능성이 있기 때문에 확인해보고 원인을 제거해줘야 할 수 있습니다. 그리고 강아지가 어릴 때부터 역재채기를 하기 시작하면 나이 들어서도 가끔 하는 경우가 있는데요. 이런 경우라면 크게 걱정하지 않아도 되지만 나이 들어 역재채기를 시작해 반복되는 데다 콧물 등 다른 증상까지 동반된다면 원인을 찾아 적절한 치료를 받게 해야 할 수도 있습니다. 그렇다면 강아지가 재채기나 역재채기를 할 때 어떻게 대처해야 할까요? 재채기와 역재채기를 멈추게 하기 위해서는 목 부위를 부드럽게 마사지 해주거나 강아지 콧구멍에 바람을 불어넣거나 강아지가 물을 먹게 하는 것이지만 강아지 재채기나 역재채기는 시간이 경과하면서 자연스럽게 해결되는 경우가 대부분입니다. 감사합니다. 수의학 박사 닥터엠이었습니다.